بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه أجمعين. މިދަންފަޅީގެ އިއްޒަތްތެރި ޝަރަފުވެރި މެހެމާން، ދިވެހި ބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފުވެރި ފަނޑިޔާރުން އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ހާޒިރީން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޢަރަބި ޝާޢިރަކު ވިދާޅުވެފައިވޭ، تأبى الرماح إذا اجتمعن تكسرا، وإذا افترقن تكسرت أفرادا. މާނައަކީ، ތީރުތަކެއް އެކަތިގަނޑެއްގެ ގޮތުގައި އޮވެއްޖެނަމަ، އޭތި ބިންދާލުމަކީ އުނދަގޫ ކަމެކޭ. ނަމަވެސް، އޭތި ވަކިވަކި ކޮށްލައިފިނަމަ، އޭތި ބިންދާލުމަކީ ވަރަށް ފަސޭހަ ކަމެކޭ. މި ޅެންބައިތުން އަޅުމެން އެނގެންދަނީ އެއްބައިވަންތަވުމުގެ މުހިއްމުކަން. މިފަދަ ހާދިސާއެއް ދިވެހި ބަހުން ވެސް އައިސްފަ އޮވޭ. ސުވާލަކީ، އިސްލާމް ދީނުގަ މިހާ ބޮޑަށް އެއްބައިވަންތަވުމަށް ބާރު އަޅަނީ ކީއްވެތޯއޭ؟ މިތަނުން ވާހަކަދައްކަން ގަސްތުކުރާ މައުޟޫޢަކީ، އިސްލާމް ދީނުގަ އެއްބައިވަންތަވުމަށް ބާރު އަޅަނީ ކީއްވެ މި މައުޟޫޢަށް. އާދެ، ބަޔަކު ގޮތަކަށް އުޅޭނަމަ، އެބަޔަކާމެދު ގޮތްނިންމުމަށް ގިނަ މީހުން އަވަސްވެގަނޭ. މާނައަކީ، މުސްލިމަކު ގޯސް ކަމެއް ކޮށްފިނަމަ، ގިނަ ފަހަރު އަޅުމެންނަށް ގޮތްނިންމެނީ ނުވަތަ ޖަޖް ކުރެވެނީ މުސްލިމުންނަކީ ގޯސް ބައެކޭ. މުސްލިމުންނަކީ ބޮންގޮއްވާ ބައެކޭ. މުސްލިމުންނަކީ ހައްދުފަހަނައަޅާފައިވާ ބައެކޭ. މުސްލިމުންނަކީ ނުބައި ކަންތައްތަކަށް ބާރުއަޅާ ބައެކޭ. ނަމަވެސް ހަގީގަތަކީ، މީހަކު ކަމެއް ކުރީއެކޭ ކިޔާފަ، އެކަމަކަށް ބަލައިގެން ގޮތްނިންމައިގެން ނުވާނެ. އިސްލާމް ދީން އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ޣައިރު މުސްލިމުންނަށް ވެސް އަޅުމެންނަށް ހުށަހަޅާ ދެވޭނީ މުސްލިމުންނަކީ އެއްބައިވަންތަ ބަޔަކަށް ވެގެން، އެކައްޗެއް ކިޔާ ބަޔަކަށް ވެގެން. އެހެންކަމުން މިއީ އިސްލާމް ދީނުގަ އެއްބައިވަންތަވުމަށް ބާރުއަޅާ އެންމެ ބޮޑު އެއް ސަބަބު. އާދެ، ޔަރްމޫކް ހަނގުރާމައިގެ ދުވަހު ޒަޚަމްވެފައި ތިބި ޞަޙާބީ ބޭކަލުންނަށް ފެންއެރުވުމަށް މީހަކު އުޅުނު. އެމީހާ ޢިކްރިމާ ބިން އަބީ ޖަހްލު ރަޟިޔަﷲ ޢަންހުގެ އަރިހަށް ދިޔުމުން ފެންއަރުވަން އުޅެނިކޮށް، ސުހައިލް ބިން ޢަމްރު ރަޟިޔަﷲ ޢަންހު ފެނަށް ކުކުރާލާ އަޑު އިވުނު. އެހިނދު ޢިކްރިމާ އިޝާރާތް ކުރެއްވި ސުހައިލަށް ފުރަތަމަ ފެން ދެއްވުމަށް. ސުހައިލް ބިން ޢަމްރު ކައިރިން އެމީހާ ދިޔުމުން އެވަގުތު އަލްޙާރިޘް ބިން ހިޝާމް ފެނަށް ކުކުރާލާ އަޑު އިވުނު. ސުހައިލް އިޝާރާތް ކުރެއްވި އަލްޙާރިޘަށް ފެން ދެއްވުމަށް. މި ހާދިސާއިން އަޅުމެންނަށް އެނގެން ދަނީ ޞަޙާބީ ބޭކަލުންގެ މެދުގައި އަޚުވަންތަކަމުގެ ލޯތްބަ އެ ގުޅުން. ހަމައެހެންމެ ޙުޖުރާތު ސޫރަތުގެ 10 ވަނަ އާޔަތުގައި މާތް ﷲ ވަޙީ ކުރައްވާފައިވަނީ، إنما المؤمنون إخوة، މުއުމިނުން ވާކަން ކަށަވަރީ އަޚުންތަކެއް ކަމުގައި. ހަމައެހެންމެ އާލު ޢިމްރާން ސޫރަތުގެ 103 ވަނަ އާޔަތުގައި މާތް ﷲ ވަޙީ ކުރައްވާފައިވަނީ، واعتصموا بحبل الله جميعا ولا تفرقوا. އަދި ތިޔަބައިމީހުން ﷲ ގެ ވާފަށުގައި ހިފަހައްޓާށޭ، އަދި ވަކިވަކި ނުގަންނާށޭ. މި އާޔަތުގެ ތަފްސީރުގައި އިބްނު މަސްޢޫދު ވިދާޅުވެފައިވަނީ، حبل الله هو الجماعة. ﷲ ގެ ވާފަށުގެ މާނައަކީ މި އާޔަތުގައި އެއްބައިވަންތަކަމެއް، ޖަމާޢަތެއް. މި އާޔަތްތަކުންނާ މިފަދަ ޙަދީޘްތަކުންނާ މިފަދަ ހާދިސާތަކުން އަޅުމެންނަށް އެނގެން ދަނީ މުސްލިމުންނަކީ އަޚުންތަކެއްކަން، އެއްބަނޑެއްބަފާ ބައެއްކަން. އެހެން ވެއްޖެނަމަ، އެއްބަނޑެއްބަފާ ބައެއް ކަމަށް ވާނަމަ، އެބައެއްގެ ތެރޭގަ އޮންނަން ޖެހެނީ ވަރަށް އެއްބައިވަންތަކަން ގުޅުމެއް، ވަރަށް ބަދަހި ގުޅުމެއް. އިސްލާމް ދީނުގަ ސާފު ޞަރީޙަ ޢިބާރާތުން މުސްލިމުންނަށް އެއްބައިވަންތަވުމަށް އަންގަވާފައިވާތީ އަޅުމެން މި ދަންނަވަނީ އިސްލާމް ދީނަކީ އެއްބައިވަންތަވުމަށް ބާރުއަޅާ ދީނެކޭ. އާދެ، ކުރީގެ ތާރީޚަށް ބަލާލާއިރު އަޅުމެންނަށް ފެނިގެންދަނީ އިސްލާމީ ލަޝްކަރުގެ ކުރިމަތީގަ ދުނިޔޭގެ އެންމެ ބޮޑު ދެ ބާރު އިނދަޖެހިގެން ދިޔަތަން. ފާރިސްކަރަޔާ ރޫމް. ނަމަވެސް މިއަދު މުސްލިމުންގެ އާބާދީ 1.5 ބިލިއަނަށްވުރެ ގިނަވެފައިވާއިރު، މުސްލިމުންނަކީ މިއަދު ދުނިޔޭގަ އަގެއް ހުރި ބަޔަކަށް ކަމަށް ވެފައެއް ނެތް. މުސްލިމުން ނަންވެފައިވަނީ ބަލިކަށި ބައެއް ގޮތުގަ. ސަބަބަކީ ކޮބައިތޯ؟ މުސްލިމް ޤިޔާދަތުގައި ތިބި މީހުންނަކީ ވެސް ބައިބައިވެފަ ތިބި ބައެއް. މުސްލިމު އުއްމަތަކީ ވެސް ބައިބައިވެފައިވާ އުއްމަތެއް. މުސްލިމުން ބައިބައިވެއްޖެނަމަ މިކަން މިހެން ވާނެކަން ކީރިތި ޤުރުއާނުގައި ﷲ ވަނީ އަންގަވާފަ. އަންފާލް ސޫރަތުގެ 46 ވަނަ އާޔަތުގައި މާތް ﷲ ވަޙީ ކުރައްވާފައިވަނީ، وأطيعوا الله ورسوله ولا تنازعوا فتفشلوا وتذهب ريحكم. އަދި ﷲ އެކަލާނގެ ރަސޫލާ ތިޔަބައިމީހުން ކިޔަމަންވާށޭ، އަރާރުން ނުވާށޭ، ތިޔަބައިމީހުން އަރާރުން ވާ ކަމުގައި ވާނަމަ، ތިޔަބައިމީހުން ނިކަމެތިވެގެން ހިނގައިދާނެ. وتذهب ريحكم، ތިޔަބައިމީހުންގެ ވަސްވެސް ނެތިގެން ހިނގައިދާނެ. ހަމައެހެންމެ އާލު ޢިމްރާން ސޫރަތުގެ 103 ވަނަ އާޔަތަށް ނަޒަރު ހިންގާލަމާތޯ. وكنتم على شفا حفرة من النار. އިސްލާމް ދީން އައުމުގެ ކުރީގެ ޙާލަތު ބަޔާން ކުރަމުން ﷲ ވަޙީ ކުރައްވާފައިވަނީ، ތިޔަބައިމީހުން ނަރަކައިގެ ތުންފަތުގެ މަތީގައި ވަނިކޮށް، ﷲ ތިޔަބައިމީހުން ސަލާމަތް ކުރެއްވި. މި އާޔަތްތަކުން އަޅުމެންނަށް އެނގެންދަނީ، މުސްލިމުން ބައިބައިވެއްޖެނަމަ، މުސްލިމުން ނިކަމެތިވެގެން ދާނެކަން. މިކަން މިއަދު އިސްލާމީ މުޖްތަމަޢަށް ބަލާލާއިރު ފެނިގެންދަނީ، ސޫރިޔާ، ޢިރާޤް، ޔަމަން، މި ހުރިހާ ގައުމަކުން ފެނިގެންދަނީ މި ހިތާމަވެރި މަންޒަރުތައް. މުސްލިމުން ނިކަމެތިވެފައިވާތަން. އެހެންކަމުން އިސްލާމް ދީނުގެ އެއްބައިވަންތަވުމަށް ބާރުއަޅަނީ މުސްލިމުން ނިކަމެތިވެގެން ހިނގައިދާނެތީ. މުސްލިމުން ބާރުގަދަ ބައެއް ގޮތުގައި ތިބެވޭނީ މުސްލިމުން އެއްބައިވަންތަވެގެން ކަމަށް ވާތީ. އާދެ، ބަދުރު ހަނގުރާމަޔާ، މުއުތާ ހަނގުރާމަޔާ، މިފަދަ އެތައް ހަނގުރާމަތަކަކުން އަޅުމެންނަށް އެނގެންދަނީ، މުސްލިމުން އެ ހަނގުރާމަތަކުން ކާމިޔާބު ހޯދަކީ މުސްލިމުންގެ އަދަދު ގިނަވެގެން ނޫންކަން. ނަމަވެސް، މުސްލިމުންގެ ތެރޭގައި އޮތް އެއްބައިވަންތަކަމާ ވަރުގަދަ ޢަޤީދާއާ އަޚުވަންތަ ލޯބީގެ ސަބަބުންކަން. ބަދުރު ހަނގުރާމައިގަ އެންމެ 300 މީހުން ހަނގުރާމަ ކުރި 1000 މީހުންގެ ލަޝްކަރަކާ. މުއުތާ ހަނގުރާމައިގަ މުސްލިމުންނަށް ކާމިޔާބު ލިބުނީ ޚާލިދު ބިން ވަލީދުގެ ޙިކްމަތު ޢަމަލީގެ ސަބަބުން، މުސްލިމް ޤިޔާދަތުގަ ތިބި މީހުންގެ އެއްބައިވަންތަކަމުގެ ސަބަބުން. އެހެންކަމުން، މިފަދަ އެތައް ސަބަބުތަކަކާ ހުރެ އިސްލާމް ދީނުގަ އެއްބައިވަންތަވުމަށް ބާރުއަޅަނީ. އަޅުމެން ބަލާލަމާތޯ އިސްލާމް ދީން ކުރިއަރާ ދިޔަ ގޮތް. އިސްލާމް ދީން މި ޒަމާނުގެ ބަހުން ދަންނަވާނަމަ، އިސްލާމް ދީން ކުރިއަރައިގެން ދިޔައީ ރޮކެޓް ސްޕީޑުގަ. މުސްލިމް ޢިލްމުވެރިން އެތައް އީޖާދުތަކެއް ކުރި. އިބްނު ސީނާ، އިބްނުލް މުޤައްފަޢ، އައްރާޒީ، މިފަދަ އެތައް ޢިލްމުވެރިންނެއް ތަފާތު އީޖާދުތައް ކޮށް، އިސްލާމީ ސައިންސްވެރިން ދުނިޔޭގަ ވެރިކަން ކުރި. ނަމަވެސް، މިއަދު ކޮބާތޯ އެ ކަންތައްތައް؟ މިއަދު ކޮބާތޯ އެ ސައިންސްވެރިން؟ އިސްލާމް ދީން ކުރިއަރާ ދިޔަ ގޮތް އަޅުމެން މިސާލަކަށް ނަގަން ޖެހޭ. އަދި ހަމަ އެހެންމެ އަޅުމެން ބަލާލަމާތޯ ޢައްބާސީ ޚިލާފަތުގެ ޚަލީފާ މައުމޫން މަސައްކަތް ކުރާ، ފޮތްލިޔުއްވި ބަޔަކަށް ވެސް ބަރުދަނަށް ރަން ދެއްވި. ޚަލީފާ އަބޫ ޖަޢުފަރު މަންޞޫރަށް ބަލާލަމާތޯ، ޚަލީފާ ޢިޞާމަށް ބަލަވާލަމާތޯ، މިފަދަ އެތައް ޚަލީފާއިން ވަނީ މުސްލިމުންގެ އެއްބައިވަންތަވުމަށް ބާރުއަޅުއްވާ، މުސްލިމް ޤިޔާދަތުގެ ވަރުގަދަކަން ދައްކަވާފަ. މިއީ އިސްލާމް ދީނުގެ އެއްބައިވަންތަވުމަށް ބާރުއަޅާ ސަބަބުތަކަކީ. މިފަދަ އެތައް ސަބަބުތަކެއް އަޅުމެން އިސްލާމީ ތާރީޚު ބަލާފިނަމަ ފެންނަން އެބައޮތް. ނަމަވެސް އަޅުމެންނަށް އެއްބައިވަންތަ ބަޔަކަށް ވެވޭނީ ސަބަބުތަކުގަ ހިފަހައްޓައިގެން މަސައްކަތާ އެއްވަރަށް ދުޢާ ކޮށްގެން. އިސްލާމް ދީން މިއަދު މުސްލިމުން ވަނީ ބައިބައިވެފައޭ ކިޔާ، ތަސްބީހެއްހެން ކިޔަ ކިޔާ ތިއްބަސް އަޅުމެންނަކަށް އެއްބައިވަންތަ ބަޔަކަށް ނުވެވޭނެ. އަޅުމެންނަށް އެއްބައިވަންތަ ބަޔަކަށް ވެވޭނީ އަޅުގަނޑުމެން އެކަމަށް މަސައްކަތްކޮށްގެން. އެހެންކަމުން އަޅުމެން ކޮންމެ ކުއްޖަކީ ވެސް އެއްބައިވަންތަވުމަށް މަސައްކަތްކުރާ، މުޖްތަމަޢުގެ ދުޅަހެޔޮކަމަށްޓަކާ މަސައްކަތްކުރާ ކުއްޖަކަށް ވާންޖެހޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.